उररीकृतकाञ्चीपुरीम् उपनिषदरविन्दकुहरमधुधाराम् उन्नम्रस्तनकलशीम् उत्सवलहरीमुपास्महे शम्भो। उररीकृत काञ्चीपुरीम् उपनिषद् अरविन्द कुहरमधुधाराम् उन्नम्रस्तनकलशीम् उत्सवलहरीम् उपास्महे శంభోః. జగన్మాత కామాక్షీదేవి ఉన్నతమైన మాతృస్థానములతో సకల జనులను పోషిస్తూ శంభుని ఆనంద ప్రవాహమై ఉన్నది. ఉపనిషత్తులనే పద్మముల నుండి తేనెధారను కురిపిస్తూ కాంచీ పట్టణాన్ని తన నివాసంగా చేసుకున్న కామాక్షీదేవిని నేను ఉపాసిస్తున్నాను. ఇప్పుడు మరొక్కసారి శ్లోకాన్ని చదువుకుందాం. ఉరరీకృత కాంచీపురీం ఉపనిషదరవిందకుహరమధుధారాం ఉన్నమ్రస్తనకలశీం ఉత్సవలహరీముపాస్మహే శంభో.